이 제품은 공간 활용이 뛰어난 뚜껑형 소형 김치냉장고로 슬림한 디자인과 미니 사이즈로 어디서든 간편하게 사용할 수 있어 매우 매력적입니다. 와인이나 술장고로도 활용 가능하여 다목적 사용이 가능하며 1인 가구나 소형 주택에 최적화된 제품입니다. 삼성의 신뢰성 높은 품질과 함께 최신 기술이 적용되어 신선도를 오랫동안 유지하며 사용자들의 긍정적인 후기도 매우 높아 만족도가 뛰어납니다. 할인 혜택까지 더해져 가성비도 뛰어난 이 제품은 실용성과 디자인 모두를 갖춘 최고의 선택입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.